তো আমার গাঁওরউ আমার এক চাচা, আমার মা একটু সরল টাইপর আছলা, মাইজিরা তানে আব্বার নাম কওয়াইতা করি, কইছইন, "তুমার জামাইর নাম কিতা কও?" তাইন কইলা, "আপনার জানা নাই নি, আপনে লেখি লেউক্কা।" বুলে, "নায়, জানা থাকলে অইতো নায়।" বুলে, "তে ফুয়ারে জিকাউক্কা, হে কইবো।" বুলে, "না, যেইন ভোট দিতা, এইন কইতা।" তার উদ্দেশ্য অইলো মাইরে দেখাইতা, যেইন ভোট দিতা, এইন কইতা। মাইয়ে অলা আত উবায় লাগাইয়া কইলা, "দা লাগাই দিমু অইলে হি নাম কইতাম।" অলা গুরুত্ব আছিল বেটিন্তর গেছে। যদিও জামাইর নাম লওয়া এগু শরীয়ত মতে কুনু গুনা নায়। তৎকালীন সময়ে ইহুদি অকলরও তারার পরিবেশ আছিল, সমাজ আছিল, বউরে নাম ধরি ডাকতা না। এরলাগি হজরত মরিয়মর নাম আল্লায় কুরআন শরীফো ধরছইন, অখান বুঝাইতা করি যে মরিয়ম যুদি আমার বউ অইতা রে, তে আমি তান কিতা ধরলাম না অনে? মাতইন না কেনে? নাম ধরলাম না অনে? এর বাদেও কাফির অকলরে থামাইল গেছে না। তারা কইছইন সালিসু সালাসা, তিনজনে মিলিয়া এক কথা, 3 ইন 1। আর ইহুদি অকলর মাঝে উজাইর আলাইহিস সালামর গ্রুপ যে একটা, ই সময় তো নবী অকল গাউয়ে গাউয়ে গুষ্টিয়ে গুষ্টিয়ে আছলা। উজাইর আলাইহিস সালামর গুষ্টির যারা, এইন তো 100 বছর ঘুমাই গেছলা গিয়া, আর ঘুমো আল্লায় মউত দিলাইছলা, মরার 100 বছর বাদে আল্লায় তানরে জিন্দা করছইন। তারা কইলা, "দোয়াই আল্লার, 100 বছর বাদে যুদি জিন্দা অইন, তে এইন আল্লার সাধের খাতিরর মানুষ নায়, তা অইলে এইন আল্লার কিতা অইবা? ফুয়া অইবা।" قالت اليهود عزير ابن الله। অউ তারা কইলা যে উজাইর আলাইহিস সালামও আল্লার ছেলে। তারা মানইন দুই খোদা। আর আমরা মানি লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ ছাড়া আর কুনু মাবুদ। শেষ কিতাব, সর্বশ্রেষ্ঠ কিতাব, কিতাব না, ইখান আল্লার কালাম। আল্লার কালামো আল্লায় ফরমাইছইন যে এক আল্লারে যারা মানইন আর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যারা নবী মানইন, এরা অইলা গি আমার একবারে ঘনিষ্ঠ বন্দা অকল। আলহামদুলিল্লাহ কউক্কা। এরাউ আমার ঘনিষ্ঠ বন্দা। আল্লাহ পাক পরওয়ারদিগারে আলমে বড় শখ করিয়া, বড় ওয়াম্মা করিয়া, বড় মায়া করিয়া মানুষ বানাইছইন একমাত্র তান ইবাদত করবা লাগি। বড় করি সুবহানাল্লাহ পড়ো। তান ইবাদত কিলা করবা? আগর নবী অকলদি শিক্ষা দিছইন, আর আখেরি নবী জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লার ইবাদত বন্দেগি শিক্ষা দেওয়া আমরারে শিখাইছইন। কোরআন শরীফো কইলা, যারা ইবাদত বন্দেগি করিয়া আমার মায়ার বনি যিবা। কারণ আওলাদর মাঝে দেখইন জানি হকলটি এক সমান নায়। যেগিয়ে মা বাপর কথা বেশি মানে, মা বাপর মায়াও ইগুর লাগি কিতা থাকে, কউক্কা সাব অকল, বেশি থাকে। অলা আল্লার হুকুম আহকাম যে বন্দায় বেশি মানে, আল্লার নিষেধ থাকি যে বন্দা বেশি বাঁচে, আল্লাহ রব্বুল আলামিনর গেছে ই বন্দাও সবচেয়ে বেশি মায়ার অয়। আর যে আল্লার গেছে মায়ার বনে, অউ তার নামউ অইলো আল্লার ওলি। অউ তার নামউ কিতা? আল্লার ওলি। আল্লার ওলি অইতে গেলে টাইটেল পাস করা লাগবো, দেওবন্দ যাওয়া লাগবো, কোরআন শরীফ হিফজ করা লাগবো, ইতা কুন্তা লাগে না। আল্লার ওলি অইতে অইলে দুই জিনিস লাগে। এক নম্বর অইলো ইমান থাকতো, আর দুই নম্বর অইলো আল্লার ভয়ে গুনার কাম থাকি বাঁচিয়া নেক আমল করতো। দুইটা অইলো জানি। এক নম্বরটার নাম কিতা? আল্লাযীনা আমানু, আল্লায় ফরমাইলা, যারা মজবুতভাবে ইমান রাখইন, ওয়া কানু ইয়াত্তাকুন, আর সব সময় গুনার কাম থাকি বাঁচিয়া থাকইন, আল্লারে সন্তুষ্ট করার রাস্তা তালাশ করইন, অউ এরা তো আল্লার ওলি। আমরা যদি মনে করি বুলে এইন আল্লার ওলি, তে ছত্তিপুর আইলে হুতার গাইট, এর বাদে করদনির গাইট, তেলর বোতল, পানির বোতল, আমার ফুয়া, ফুয়ার ঘরর নাতিনশা, নাতিনশার ঘরর ফন্তি, এন্ডে আর পাইবো কি না, অউ সারাই 14 সিঁড়ির পানি পড়াই দিল। আমরার সিস্টেম অকটা নাই। আমরার লাগি উচিত আছিল আগে যে আপনে আল্লার গেছে অত মায়ার অইলা কিলা, অখান তো আমারে হিকাইয়া যাউক্কা। ইখান হিকাইতা নায়, হিকাইতা নায় নি? যেইন হিকাইতা নায়, এইন আল্লার ওলি নায়। যেইন হিকাইতা নায়, এইন আল্লার ওলি নায়।